Come on, hurry up. Good morning, morning everyone. We don't have clock.Well, good morning, everyone. Good morning. I think I don't want to waste the time, so I shall start. Actually, just almost 8. We have many programs today. So let's start our class by reciting Dhamma Sotho Arikon. One. Ah, near. Namo tassa bhagavata arahato sammasambuddhassa Namo tassa bhagavata arahato sammasambuddhassa Namo tassa bhagavata arahato sammasambuddhassa Thank you, everyone. You know, we usually recite Namo tassa three times. You know the meaning of it? And you know how to recite, right, everyone? Namo tassa. Chang on here, no? Chang. But my make a loose old tour, like sub my dana. Nah? Never so tour or yet you put boss at eight. Get not be chai. You throw a kid brahman. And so tour some kaip malay. So talk sub, no? That be chai take bana.We say three poem, you know, three poem. Papot, patho, pasong, three poem, try, pravatana, try, three poem. Men try let, get out of the three universal characteristics.อันใดจังตกค้างอนัตตา impermanent suffering and no soul no soul non self จังยังโซนนโมตัสสะใบดองลักคนประพุทธพระทอประสงหรือกมวยเตี้ยกินใจปีคนรบปองเมียนใบธรรมปรับติจ้ะคนรบปองเมียนใบ there are three virtues of the BuddhaAnd it is very important for us as well to apply in our daily life. The first one, we have to cultivate wisdom. And second one, we have to cultivate purification. And the last one, have to develop compassion. Everyone, are you ready? I'll keep discussing for what? For presentation, right? Na yeung presentation, ក្លងមកអត់មានឡៃអត់មានឡៃទេតាមអារម្មណ៍តាមសិស្សពេលខ្លះសិស្សថាឡៃស្មើគេអញ្ចឹងពេលឡៃវីដេអូឡៃតែលោកគ្រូបានហើយបើថាអូកណាចង់ឡៃដែរលោកគ្រូកណាសុំបោកណាសុំបោលោកគ្រូកណាសុំចង់ចូលឡៃផេកលោកគ្រូដែរអូខេដាក់ឡៃជូនបើថាមិនដែរចង់ឡៃទេឬក៏តាមក្រុមអត់អីណាបើកន្លងមកក្រុមខ្លះគេថតទៅវីដេអូទុកអីថតទុកដើម្បីថាយកទុកមើលខ្លួនឯងអញ្ចឹងទៅអញ្ចឹងអ្នកខ្លះឃើញតែលោកគ្រូនិយាយរហូតមិនអត់ឃើញសិស្សនិយាយពេលសិស្សនិយាយអត់ថតអូខេលោកគ្រូគាត់ឲ្យម៉ាត់ហើយចាំចូលវិញពួកមិញចាំសុំទុកថាគុណប្រពុតមាន3យ៉ាងគុណព្រះអង្គណាគុណរបស់ប្រពុត
need the three virtue of nó ngật đăng rướng mọ sum tơ đà វិញ tơ dạ khỉnh bật ha ទី1ថាបញ្ញាគុណបញ្ញា come first you know បញ្ញាគុណនឹងគឺស្មើនឹងអាចដាក់ថា cultivating the wish ឥឡូវប្រើទៅ wish ដល់មួយម៉ាត់ទៅណា and second one visati good morning គុណចាំគុណថ្ងៃនេះកោស្អាតម្លេះថ្ងៃកោហើយ why you shave your hair yeahអស់សក់វែងបើប្រសងពេលសក់វែងមានរឿងត្រូវភាសាតាសក់វែងមានរឿង2ទី1អត់ទាន់បានកោទី2ចាណារៀបនឹងកោហើយអត់ទេទីត្រៀមចាក់កែទី2រៀបកោទី3ត្រៀមលាចាក់សិក្ខាចូលព្រៃទាន់នៅព្រឹកចង់សឹកទាន់នៅក្មេងអត់មានញ៉ែទេសិក្សារៀនសូត្រតើនៅក្មេងចាស់ហើយងាយរៀនចាំឯងវិសុទ្ធិគុណចាំមកជុំគ្នាណាបដាបដាវិសុទ្ធិគុណបងនោះមានអ្នកខាងបវលឯងមានច្រឡំអានេះស្មើនឹងវិសុទ្ធិនោះ purification and last one ករណាNon compassion. You know, these three virtues is very essential and to be worthy of respecting and venerated. For the Buddha, we always pay homage because he consists of this virtue. But for us,we also have to develop this virtue as well គុណប្រពុតមាន3យ៉ាងសំខាន់នេះណាយ៉ា what about self reflection yeah now this one what you want I will check everything and then give you back don't worry really samurai ទៅចឹងវិញទៅ samurai you can check it's not that reflection samurai is different from reflection you know samurai and report sleep samurai ផ្សេងណា report samurai report វាស្ដៀងគ្នាទេមិនចឹងចង់និយាយថាក្នុងក្រុមរបស់យើងមានគ្នាប្រមាណអ្នកឈ្មោះអីខ្លះហើយធ្វើការងារលើអីហ្នឹង report មិនចឹងបើ reflection គឺយកអត្តន័យពីក្នុង habit អីដែលយើងធ្វើបទបង្ហាញហ្នឹងបើលោកគ្រូនឹងឲ្យអ្នកអស់នេះវិញ Everyone are you ready? What are the three virtues of the Buddha? The first one? Everyone please. The first one? Panyakon. ទី2? Visatikon. ទី3? អានដាច់ហ្នឹងអមេថាអានបណ្ដាច់ណាបញ្ញាវិសុទ្ធិមានអីពាក្យបបាអត់មានអីបាទទេគ្រូចង់និយាយតិចយល់នោះដូចថ្មនិយាយមិញវាសំខាន់កន្លែងហ្នឹងណាព្រោះយើងសូត្រនមោទស្ស3ដងណាលោកគុណពុទ្ធធម៌ប្រសងឬក៏ថ្វាយអង្គមនេះប្រាប់ទៅប្រាប់យាយតាបងប្អូនមាមីងអីដែលធ្វើសូត្រធម៌ចង្ការគាត់អត់ដឹងណាពាក្យគុណនោះអញ្ចឹងចង់អត់មានមកវាយល់ឡើយហើយបាត់បញ្ហាញោមគុណវាមានច្រើនແມ່ដូចថ្មនិយាយនេះគុណអីនេះគុណដំបងគុណអីណាហ្នឹងហើយប៉ិនអ្នកខ្លះលេងហៅប្រសងលេងហៅគុណចុះទៅហៅគុណអត់អីប៉ិនដល់ពេលសរសេរហៅគុណអញ្ចឹងណាគុណអញ្ចឹងបានន័យថាម៉េចនេះគុណកាន់ដំបងមកជាមួយអត់ទេកុំប្រើគុណណោនេះត្រូវគុណណៈបានន័យថាសេចក្តីល្អបងអូនគុណណៈសេចក្តីល្អមេត្តាបិតាធ្វើសេចក្តីល្អមកលើគុណមិនខ្វល់ថាមានគុណណោណាបញ្ញាគុណវិសុទ្ធិគុណនិងករណាគុណនេះគឺព្រះអង្គមានណាចង់និយាយថាព្រះសម្មាសម្ពុទ្ធព្រះអង្គមានបញ្ញាគុណព្រះអង្គមានវិសុទ្ធិគុណព្រះអង្គមានករណាគុណអញ្ចឹងបានទេវតាមនុស្សជាពិសេសគឺមនុស្សហ្នឹងយ៉ាងម៉េចទៅគោរពរាប់អានស្រឡាញ់ព្រះអង្គ
บูชีพองระหมดอสับไงหนึ่งโดยสาประทัวบอปองนั่นนะชีพปฏิบจงอลังหันเพลมันจังปัญญาจังปณิธาทัวนั่งทัวไอ้มนุษย์กับปูมนุษย์มันจังทัวไอ้มนุษย์ภาษาปวงขปัวกูดการกรบบูชีโดยชนะอันนี้ reflection นะโดยชนะโดยชนะ reflection นะมนุษย์ยืนกับใบเมียนจนในจังใบนั่งโดยชนีบ่อัดปัญญาเกลอบโรเตมนุษย์ยืนมนุษย์อัปปัญญาอัปปัญญาอัปเรศไม่นะมันจังจังมันยืนคอมเรียนสอบทั้งไงนั่งดำใบไอ้ดำใบเมียนปัญญาเมียนสมาดีเมียนจนในดังจิตต้นจิตเวทมันจังนี่ปัญญามันจังไอ้เรื่องเยเรื่องปัญญาเวไปช่างไอ้เตี้ยหรือกลัวอันเมียนไปเลยสังขารปนังปวยไอ้ปวยจิตดำเอาวิสัทธิกุลบันไดทำให้สิกได้ละอ้อ purification นะมนุษย์สำคัญได้เมียนสิกได้ละอ้อนั่งไงบันไดทำเพียบสะอาดนะบริสัทบริสัทบริสัทได้บันไดจังเยธาเชื่อมนุษย์ได้เมียนกายละอ้อไอเทียดเวชาละอ้อเชื่อมแท้คือจัดละอ้อบริสัทนะจังเยจังเมียนสิกได้ละอ้อขนมครูนเอาคนเฮริอัพเฮริอัพเฮริอัพให้จองกรอยคือการณากุลการณากุลบันไดทำไมเต๋อการณาการณา no compassion no you know compassion สันดอกเซ่ยดอกเซ่ยบันไดทานสิกได้อันนัดเจฮันนัดอโซเกเจเพื่อสิกได้ลอเกดอกเกนั่นคือเจ้าคนทัวบอกประสมัยสัมปตปันแต่ก็เจ้าคนทัวบอกนุกครุบเนี่ยได้โอเค well I don't want to waste my time and as I told you earlier at the moment I have very special gift for you as usually you always get some gift from me or I don't have any special gift like food or something which is eatable but it is readable this one it's not eatable right ปันแต่อันนี้อาหารพิเศษฮะจำไอ้ดังไอ้จ้าบ้ามันจังเรื่องปกินอุทาปกินดิคนนมปังคือดิคนชันบานแต่มาเปเลยนะมันจังไอ้บ่าวปกินไปใจดิคนสบายใจเด้อสบายใจไอ้จะปกินสบายโอ้สบายนะมาแต่อดสบายไอ้จึงบานสบายประมาณนั้นปีละครูใบเตาหม้อดิคนเมียนประมาณอันนี้คนเมียนตะปีมาในคนเมียนใบนั่นกรุบใบคนกรุบใบโอเคตาในคนมนมนมนเกย์ไอ้ประดามาพอนี้การเติมนึงแฮปโอเพนนิ่งเซเรโมนีเต้นะยังบอบปมสำหรับใจตูเตียงปฏิกรรมเชี่ยมเหมือนกับแมวรอยชั่นนำไอ้ยัยเต้าปีเซ่มองปีเซ่ปีเซ่ยังไม่หนักยืงมันตอนบานใจตูเตอร์เต๋อหายเจ็บสายอยู่จนตอนบานเต๋อนิสัตคือสำหรับแต่นิสัตพียูซียืนดามีนสมนางพิเศษเจียงเกย์สเปเชียลสตูดันจังไงโยตะเวงสมเรียนนะให้ละอในอันนี้ทีนี้คนอับเพียบบันอัดเมียนโยตะถุนจังเราด้วยนะโยตะดาวการหนึ่งจังเราจับได้ทีนี้คนอับเพียบการจังนั่งยอเตาอ่านยอเตาเมื่อยอเตาติงไอ้รอไอ้ดับไปเจ้าเฮยังปุ่งมาได้ยังเหรอเปลี่ยนปุ่งมาได้ยังวิ่งบันบอลเฮมีบะติงไอ้กอดยามตีกอดเมียนไอ้ยามลูกกอดได้ยังจูนทอเพลทอมาได้ก่อนบับให้ได้อับมอนเตายอเตาปุ่งเรียนนะเมียนยอเตาเรียนได้ก่อนเจ้าเฮยังเปลี่ยนได้ก่อนให้ได้อับป่ะเมียนปองใบปองฮะวันนี้ก่อนให้คะแนนเลื่อนเลื่อนนะวบใจดำมองบัดบางไฮแล้วมันบอกคะแนนดิคนนี้ดิสโลจริงๆเลยวันนี้ไหมอะไรอยู่อะไรชีวาโอ้นี่ชีวาชีวาชีวิตเรียมราดีละปอนใส่มาเลื่อนเลื่อนนะขอนโมดิอยู่เวนนะเกียร์จะแซงชิวไอ้เนาะอยู่เวนอยู่เวนสักเพียรอคอมเรียน
ยู่เวงแมนไปชนามปีชนามเตี้ยนั่นอยู่เวงนั่งสกิมรวยได้สกิมอะเต้จองยาบัดบังฮายจ้ะมาอยู่เวงจ้ะเฮรียบเฮรียบเป็นยับแต่ข้างสลับเปลี่ยนตอนอ๋ออัดดังดังตะแบนอ่ะฮะอยู่เวรสังเกตเหรอนายเยอะจิตมรอยเนี่ยตอนนั้นอยู่เวรทำเรียนเมียนสัตว์ทำไมอัดอะไรมาอยู่เวรต่อเฮียรับเฮียรับต่อปีน้ำหม้อเลื่อนนี่ต่อกับตัวเองเนี่ยมั้งขันหมดเมื่อบนสไลอ๋อตอนชอบโอ้ลบใบดาวเนี่ยอยู่เวงนะสพอในสำหรับอยู่ชวนนะปีแสนนะพอมาสแกสำหรับแสงชูอะไรออกก้นออกเป็นก้นวันเตอร์อังเล่แสงชูธรรมดาออกก้นมวยเป็นซองออกเป็นก้นเปรียขันเลยไอ้สิมเรียบเลิกตัดมุดเลยเคยบ้านเฮรีอาเฮรีอาเอเวอร์วันมาต่อสาธุอยู่เองสกจำแรงกรมบัตรถือบัตรของใครเหรอเนอร์กรมที่มันกรมตีบุญบุญครับดูนี่อ๋อตีบุญโอเคบอสเริ่มต้นอยู่เว้ยอยู่เว้ยสาธุอยู่เว้ยตาตาเรียบพอนิกแตงชูออฟเมื่อเย่แม่มันออฟปริกลออฟปริกลนะจะสาวสโลว์ชัวร์สโลว์มั้ยเปียบสร้างตรำจามแต่ปอนไปชอบเรียนท่าชอบมาดองไงเรียนไหนปอนนั่นตัดซองอยู่เวงจะลำนั่นแหละข้างบนวัดเหรอกำลีเสียงนี่เหรอแม่นะเสียงแม่นะเอากำลีไงวันนั้นก็ต่อวาได้นะอยู่เวงเขาติดกับวานต่อวาโหลดของ่ายมองมาเลื่อนมาอยู่เวงนะคำเรียนอยู่เวรความเรียนนะระเบียบการเรียนไปอยู่เวรความเรียนมาหยาบหยาบจริงนะความเรียนนะอยู่เวรโอเคออบก้นนั่งไงกันออบก้นรถนักแดงยาเนี่ยไงก้อนติงมีกระน้องอ่ะออบก้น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 มาด้านนี้ออบก้นจอมกรอยมารถนักอายุเวนะความเรียนเฮรีอัพเฮรีอัพเอ็ดวันสาธุอยู่เวนะอยู่เวนความเรียนอยู่เวงคอมเรียนนะฮายาบอีกันสะเพอซ้ำมอยืดเดินนะอยู่เวงนะคอมเรียนบันจิตอ๋อให้อ๋อเนี่ยนั่นไงคอมเรียนนะคอมเรียนนะอยู่เวงคอมเรียนนะในบ่อปมไม่ไม่นะคอมเรียนนะบอลคอมเรียนอยู่เวงเอาให้นู่นกล้าอีมาอยู่เวงคอมเรียน
อาตอนบ้านดังล้วนปล่อยปล่อยมาบาตามช่วยบาตามช่วยนักดอกมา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 เอ๊นั่งคำเรียนนะคำเรียนเว้ยเว้ยเว้ยจ้ะมาเรียนบ้านมันไงมันมาตัดได้บ้านใบบัวไปได้ทำไมตัดมดดอกมอเด้ขัดมกเด้ขัดมกเมาน้องกีทาร์บ้านมันดองไงดอกมอเราได้กองก้อยกองก้อยทอดตัวใหญ่ไงชมด้วยมันประกเกมันเงี้ยโดยตรงนี้มันเอะไรประกโอเคจะลำเนี่ยเนี่ยนั่งอยู่บนคอมเรียนนะคอมเรียนนะสมานเนี่ยเดนบนคอมเรียนไม่เหลือมาใหม่หมดแล้วมาไหนได้มาดำมงอ๋อแคมราคอมเรียนแคมรานักกีฬากรอยทองลินเวงฮะอ๋อนี่ช่วยบังช่วยด้วยพอสมกับแมวขันหมกเนื้อความเรียนนะซ้อมนังกบ้าลไอ้เนาะอันนั้นซ้อมกบ้าลเราเนี่ยครูด่ามอลองปีกแก่หรออ๋อสมานยอมนังเทียดสมานยอมนังเทียดเออยังโดยเธอบังหายเนาะโดยใหญ่ไอ้เนื้ออ๋อครูสมฟังมันมาคำมองดีมั้งสมมาสลักดะเลือแบดงอ่ะเนี่ยดำตรุ่งการได้ปีอ่ะนั่งการเฟื่อการเตื้อการเฟื่อการเฟื่อให้เหมือนการไอจ่อมันใจใจเฟื่อการเฟื่อนั่งไงสมัยจุดนี้ดังหล่อขนมเพลินนักปอนโยต้าแอนเต๋อเพอร์สันนอโกรนั้งเรียนแต่มากบาลนั้งจบเลยจ้าอัดสัตว์ไหมรัวเรื่องเนี่ยท้อเอาเพลงบังกันแดงแป๊บในทางมาโจลขนมมิสเตอร์บอสยืนทุ่นแน่ไปทุ่นแน่พวกนี้ตามไปได้ขมายยืมอัดเมียนลาตะเพียบบอกปมเองพวกมาเมินดละมาเมินกระบาลคิดต่อมาเมินดละมักบ้ามักบ้าป่นไหมมาจิตมารีลน่ะจังมันทอมดาเตนะไอ้บารอติงก็อัดดังได้ติงเนี่ยคลาสเล่นโยธโพลครูตลอดอ่อนมือดาดาดังปนาเกียมุ้ยนู้กีกีโยธบอกปมไหมให้เมียนรุกรมการเงินครูไอ้นู้นมันกีโยธบอกปมให้อันเมียนปรับหมัดกีโลเต้าอันนี้กีโลจะแน่งยีดไออันเมียนมันครูใจเนี่ยกบาลเนี่ยกบาลเลยนักกินกินหมอใช่ตอนนี้อ่านเน็ตมาในก่อนแล้วไหมอยู่ส่งฉบับปิดมาดินเน็ตส่งฉบับเออหล่อตาเนาะมาเนี่ยคนชาในดอลมองครูนายนอมไอติเตอร์เฮ้ยบักไงโอเคมาให้บักเจอไหม
จิตไปนะอันนี้ประมาณตกจีไอซ่าเช่นมนต์นั่งชาปดาเอมยืนบนโต๊ะการฝึกบทบางหายยิ่งสมรมหลักมวยนะเมียนจำสะเพอปีกบาลแต่ปะอังครูก็โดยเชียยมบาลบางหายกาปิดทั้งไงดับโบงเด้เปียปอนไปซีโอเซนเดอร์ลาตัวซีโอให้นังพาวิเกมูเตียสพีบาทพีเอ็มเอนะนั่นแหละสกัดบนยืนพีเอ็มเอโพสติฟเมนทอลอะทิชชูจังจับดามกูแต่จับดามเฟอร์ปีเลยตื้อจังแบบปอนปีกาซามารายเรื่องดับเรื่องนึงยืนนึงจับดามโปรโมลรอบปีไฟนอลมามวยสัปดาห์โอเคยิ่งเช่นในทาง the last day of our class is on December 29ยิ่งจังรอบมาคราวมารอบมาสัปดาห์จังในทาง 22nd โอเคยิ่งจังไงนั่นคือยืนนึงจับดามโปรโมลหนึ่งนะจังกูแต่จับดามเพื่อปีเลยแต่ออนไลน์ถูกตอนนะโอเคยังก่อนเราจ้องรำลึกกับปันนังเต้ไอ้บาทปีกบาลปีกบาลสำหรับบาทพีเอ็มเอนี่มวยเตี้ยบาทนี่สุภาพมวยนี่จังปีกบาลนึงนะไอ้สำหรับเนี่ยจ้องบ้านชื่อกลุ่มรูออนไอโจตะขนมบ้านอะไรสูนอมดันไนท์บ้านสู้กอดทาสะเพอนะได้เกิดเสียแปะปอนปีกาเสียเรื่องจังเหมือนเจ้าติดนะแปะปอนปีกาสังขัยเรื่องนั้นคอมเพล็กซ์บรรทออปิชอบเรื่องมวยหายคือปอนเถื่อนบันทายเซอร์รีเฟลคชันเนอร์ขังคอยนั่งมวยติดจังเหมือนในท่าตุ่มปัวมวยอ้นซามารายเรื่องตุ่มปัวมวยติดอ้นเซเซอร์รีเฟลคชันแต่เลือเรื่องได้อ้นซามารายหนึ่งเหมือนเจ้าแต่ปัจจัยเรื่องนั้นสังขัยคล้ายๆขนมมวยเรื่องเกิดเสียไปจะเถื่อนกะลาตุ่มปัวเนี่ยกะลาเขาก็จะเสียเอาเว้นเถื่อนมาตุ่มปัวจะเสียได้นะอัดเมนทายเต้จะเสียได้โอเคสำหรับนักมีสมนุนายสุบานเปรียบพมิกาซามไรนบอกนักมีสมนุกมายขาดไปยังจับประเดิมได้ซามีการสมนุนโปปีโอนสไรมันเนะกัตนาบัดเลยได้ซามองตีปีก็ถือมีเพริกไกเตอร์ซีมเรียบจมูกหัวซากอดจังกอดจองสมลางฝึกบอดบางหายมุนอาจารย์อนุญาตได้กอดดิปัจจัยกลุ่มร้องจังไอ้บรรจับ presentation ไงเนะจังสมนุนโปนะกรงนิมวยนิมวยสมเปียกปอนบีแทมเนจมันสมกัดแต่เลยเรื่องนั่งเจ็คลังนะไล่แต่เพรสันเลยปีเมาส์มันจับอันนั้นจับถนัดยืนไปได้โอเคเลยอาจับดาบานกรมบนโต๊ะเด็กนาเก้เฮงกรมอะไรเนี่ยกรมบอร์มีเอาก่อนมดหรือก็ไม่อันได้สามเมาส์ที่ปีก็ถือแต่ซีมีเรียบมือผู้ซาก่อนอันโอเคจังมันมาอาโยสไลมาบ้านThank you.